సో హలో మామ, వెల్కమ్ బ్యాక్ టు కేఎల్ వ్లాగ్స్. ఇంకా నిన్న నైట్ నుంచి అయితే తిరుపతిలో నాన్ స్టాప్గా అయితే వర్షం పడుతుందన్నమాట. ఇంకా ఈరోజు మార్నింగ్ అయితే వర్షం ఒకరోజు ఆగిందనేసి కపిల్ తీర్థంకి అయితే వచ్చాను. ఇక్కడైతే బయట నుంచి చూసాను అర్థమవుతుంది వాటర్ అయితే బీభత్సంగా వస్తున్నాయని. ఇంకా బండి పెట్టేసి లోపలికైతే స్టార్ట్ అయిపోయాను. ఇంకా లోపలికి వెళ్తుంటే వర్షం అయితే స్టార్ట్ అవుతుంది ఇక్కడ మళ్ళా. ఇంకా లోపలికి వస్తే మాత్రం వాటర్ అయితే బీభత్సంగా వస్తున్నాయన్నమాట. ఇంకెక్కడ కూడా పోలీస్ వాళ్ళు అయితే ఫెన్సింగ్ వేస్తున్నారు ఎవరు లోపలికి వెళ్ళకూడదని. ఇంకా బయటకు వచ్చి మాల్వాడి వాటర్ ఫాల్స్లో చూస్తే అయితే మాత్రం ఇక్కడ కూడా వాటర్ వస్తున్నాయి, కానీ ఇంకా లోపలికి వెళ్దామంటే ఎంట్రీ అయితే క్లోజ్ చేస్తున్నారు గేట్స్ అయితే. సో ఇంకేం చేస్తామనేసి రిటర్న్ అయితే బయలుదేరేసాను అనమాట. ఇంక ఈ పక్క వస్తే జంగిల్ బుక్ ఎంట్రీ అయితే ఓపెన్లో ఉందనేసి ఇక్కడ నుంచి లోపలికి వెళ్ళాను. ఇక్కడ కూడా వాటర్ అయితే బీభత్సంగా వస్తున్నాయన్నమాట. కాకపోతే మాల్వాడిగుండం వాటర్ ఫాల్స్ అయితే వెళ్ళకూడదు, క్లోజ్ చేస్తున్నారు. సో ఇంకేం చేస్తాంలే అనేసి రిటర్న్ అయితే ఇంటికి అయితే బయలుదేరేస్తాను అన్నమాట నేనైతే. సో ఇంకా వెళ్తూ వెళ్తూ అయితే టిఫిన్ కూడా తీసుకెళ్ళిపోయాను అనమాట నాకైతే. సో ఇవాళకైతే అంతే మామ, ఫాలో చేసుకోండి. నెక్స్ట్ వీడియోలో కలుద్దాం. ప్లీజ్ చూసి వెళ్ళిపోకుండా ఫాలో చేసుకోండి మామ, ప్లీజ్ కొంచెం సపోర్ట్ చేయండి మీరే.